얼차살 젓갈. 수신물. 위대한 승리는 시간을 즐기는 자의 몫이다. 어려움에 굴복하지 마라. 피부 질환이 아니라 마음의 병. 특히 이제 행동학에서는 강박증이라고 고양이 강박증이라는 게 있기 때문에 그렇기 때문에 지금 저런 과정에서는 우피뿐만이 아니라 다른 고양이들도 지금 문제 행동, 저런 화장실 문제라든가 아니면 강박증 같은 것들이라든가 이런 것들이 생길 가능성이 높죠. 또 스트레스 받은 고양이들이 하는 행동들도 어떤 것들이 있을까요? 스트레스 받아서 하는 행동 중에 자기 꼬리를 자기가 사냥하듯이 구경하는 경우가 있어요. 그래서 먹는 게 아니고 심지어는 뭐 심한 경우에는 그 꼬리 끝을 모두 뜯어가지고 뼈 같은 거 조급하게 마음먹지 않더라도 편안해지는 시간이 올 수 있겠구나. 그럼요, 그럼요. 그런 마음이라면 꼭 성공하실 겁니다. 동그리와 동유리의 절친 인증 기대할게요.